కురదనం పోలేదహ. ఈ చదవడాలు పేసవడాలు మన వల్ల ఈ పని కాదురా. ఏదో ఆ టైంకి మన సుడి బాగుండి ఎవడన్నా చూపింతే రాయగలం గానీ స్లిప్పులు కూడా మన వల్ల అవ్వదు. నీ అమ్మ జఫనా కొడుక ఎట్టగన్నారా మీ అమ్మ నిన్ను కొడుక ఎట్లా మీ అమ్మ నన్ను భరిస్తాడు అన్నయ్య ఈ నా కొడుకుని నమ్మద్దండి అమ్మ. మీ బతుకి మళ్ళీ పౌరుషం ఒకటా? యూస్లెస్ ఫెలో, షేమ్లెస్ ఫెలో, హోప్లెస్ ఫెలో, బ్రెయిన్లెస్ ఫెలో. చచ్చే పొద్దున్నే 7 గంటలకి ఇంటర్వ్యూ ఉంది, ప్లీజ్ నన్ను పడుకోనీరా.